طلب كسب الحلال فريضة بعد الفريضة. ও আঁর উম্মতর মাইয়্যাফোয়া মরতফোয়া অল, আল্লায় তো কোরআন শরীফত হালাল হাইবার লাই হইয়্যে, এরফরে নেক আমল গরিবার লাই হইয়্যে। হালাল হত্তুন হাইবা? হালাল হাইবার লাই হালাল উফার্জন গর। আল্লায় দুনিয়াত যেদিন জিনিস ফরজ গরিগ্যে, নামাজ ফরজ, রোজা ফরজ, হজ ফরজ, যাকাত ফরজ। আল্লায় গরিগ্যে দে ইন অইলদে এক নম্বর ফরজ। আল্লার ফরজ আদায় গরনর ফরে হালাল রুজি অন্বেষণ গরন, হালাল রিজিক তালাশ গরন দুই নম্বরর ফরজ। আল্লার রসুলে এই হাদিসর মইধ্যে হালাল রুজি রুজগার গরন্নানরে কি বলি হইয়্যে? হতা ন বুঝের ইতারা? আল্লার রসুলে হালাল রুজি তালাশ গরন্নানরেও ফরজ বলি হইয়্যে। তবে ফরজ দে হ নম্বরর ফরজ? নামাজও ফরজ, হালাল রুজি তলব গরনও ফরজ। তবে নামাজর ফরজ অইয়্যে দে এক নম্বরত, হালাল রুজি তালাশ গরন অইয়্যে দে। রোজা ফরজ অইয়্যে দে এক নম্বর, হালাল রুজি রুজগার ফরজ অইয়্যে দে দুই নম্বর। এভাবে হজ গরন এক নম্বর ফরজ, হালাল রুজি রুজগার দুই নম্বর, যাকাত দঅন এক নম্বরর ফরজ, হালাল রুজি রুজগার গরন্নান দুই নম্বর। পৃথিবীর বুকত সমস্ত নবী রসুল অলে হালাল রুজি রুজগার গরিবার লাই মেহনত গরিগ্যে, ফরিশ্রম গরিগ্যে। সমস্ত নবী, সমস্ত নবী হালাল রুজি রুজগার গরিবার লাই এক একজনে এক এক ফন্থা অবলম্বন গরিগ্যে। তবে ছাগল চারানির ফন্থা অধিকাংশ নবী রসুল অলে গরিগ্যে। বেশিরভাগ নবী রসুল অলে ছঅল চরাইয়্যে। তার হারন অইয়্যে দে বলে ছঅলর দেমাগ বেশি বেহা, ছঅল এক্কানা বেশি টেরা। টেরা বস্তু চরাইতে চরাইতে পয়গম্বর অলর তবিয়ত শান্ত অই যাইবোই, সুজা অই যাইবোই। এ হারনে বলে আল্লায় বেশিরভাগ নবী রসুল অলরে ছঅল চরনর হাম ইয়ান গরাইয়্যে। যাই হোক, সমস্ত নবীর নবী, সমস্ত রসুল অলর সরদার, অনরার নবী হযরতে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হালাল রুজি রোজগার গরিবার লাই বিভিন্ন ফন্থা অবলম্বন গরিগ্যে। তন্মধ্যে শ্রেষ্ঠতম ফন্থা হিসাবে তেঁই ব্যবসারে ফছন্দ গরিগ্যে। সুবহানাল্লাহ। হযরতে দাউদ আলাইহিস সালামে হালাল রুজি রোজগার গরিবার লাই লোয়া দিয়েরে, লোয়ার শিক দিয়েরে ফিজেরা বানাইয়্যে, উঁইজ্জা বানাইয়্যে, হারাং বানাইয়্যে, লাইডোলা বানাইয়্যে। আল্লায় সমস্ত নবী রসুল অলর আতাই হাম গরাইয়্যে, মুমিন বন্দা বান্দি অলর আতাই হালাল রুজির লাই হাম গরায়, তবে রিজিকর ব্যবস্থা হনে গরে দে? আঁরা আতে ঠেঙে লারিয়েরে হাজ গরির, হাজর মাইধ্যমে হাইদ্যে নয়, ইনর ফিছনে রিজিক দেদ্দে ইবার নাম কি? وما من دابة في الأرض إلا على الله رزقها. সমস্ত মানুষ অলর রিজিকর দায়িত্ব আল্লায় নিজে লই লইয়্যে। হযরতে দাউদ আলাইহিস সালামরে আল্লায় হালাল রুজি দিবার লাই এক্কান ফন্থা শিখাই দিয়্যে, ইবা কি? লোয়া দিয়েরে ফিজারা বানন, লোয়া দিয়েরে লাইডোলা হারাং উঁইজ্জা বানন। দাউদ আলাইহিস সালামে বলে হালাল রুজি রোজগার গরিবার লাই উঁইজ্জা হদুন বানাইতো, হারাং হদুন বানাইতো, হাঁচা বানাইতো। দাউদ আলাইহিস সালামে হাঁচা বানাই বাজারত বেচিবার লাই নিতো। অল্প সময়ে হারাং উঁইজ্জা হাঁচা উন বেচা অই যাইতোই। এন্ডইল্যা হাঁচা বানাই বাজারত বেইচতে বেইচতে দীর্ঘদিন বেচনর ফরে আল্লায় দাউদ পয়গম্বরত্তুন ফুছার লদে, আয় দাউদ, তোঁয়ার রিজিকর ব্যবস্থা কেনে অর হঅ চাই? দাউদ আলাইহিস সালামে হঅদে, আয় বারি তাআলা, অনে আঁরে এক্কান ফেশা শিখাই দিয়ন, উঁইজ্জা বানন। ওয়া আলান্না লাহুল হাদিদ, আঁর আতত লুয়া আইলে মোমর মতো গলি যাগই। এন্ডিল্লা লুয়ারে বেঁহা গরি গরি বিভিন্ন বস্তু বানাই, ইন বাজারত বেচি, তারফরে রিজিকর ব্যবস্থা। দাউদ আলাইহিস সালামে, আল্লায় হদ্দে দাউদ পয়গম্বররে, "অ দাউদ, এক্কান হাম গরো চাই। তুঁয়ার ঘরর ফুগদি উগ্গা ফার আছে, ফারর আরো হদ্দুর ফুগে যাইয়েরে এক্কান হালি মাঠ আছে, এক্কানা আজিয়া এডে যাইয়েরে ঘুরি আইয়ো চাই।" দাউদ আলাইহিস সালাম আল্লার অর্ডার ফাই, দাউদ আলাইহিস সালামর ঘরর ফুগদি ফার, ফারর আরো ফুগে যাইয়েরে এক্কান মাঠ, মাঠত গেইয়ে। দেহেদ্দে এডে বিশাল এক জাগা উঁইজ্জা লইয়েরে, হাঁসা লইয়েরে ভর্তি। দাউদ পয়গম্বর এডে যাইয়েরে আল্লারে হদ্দে, "আয় বারি তাআলা, এডে এদুগুন উঁইজ্জা এদ্দে হাঁসা হত্তু?" আল্লায় দাউদ আলাইহিস সালামরে হদ্দে, "দাউদ, চঅ চাই, উঁইজ্জা এদ্দে হাঁসার বানি ইন চিনো নে, হার বানির ডইল্যা?" দাউদ আলাইহিস সালামে হদ্দে, হার বানি ঠাআত্ত ন ফাইর, তবে এন্ডিল্লা আঁইও বানাইত জানি। আসলে এন্ডিল্লা তেঁইয়ে বানাইত জানে দে তা নয়, বরং দাউদ পয়গম্বররে এতদিন যুন বানাইয়ে হাঁসা এদ্দে উঁইজ্জা উন বেগ্গুন এগুন। আল্লাহ পাক রব্বুল ইজ্জতে বলে দাউদ পয়গম্বরর চক্ষু খুলি দিয়ে, কি হয়? ও আঁর পয়গম্বর দাউদ, তুঁই মনে গরি গিয়ো নাকি এতদিন তুঁই যেদুগ্গুন লাই ডুলা বানাইয়ো, হাঁসা বানাইয়ো, উঁইজ্জা বানাইয়ো, ইন গরি গরিয়েরে তুঁয়ার রিজিকর ব্যবস্থা অইয়ে, তুঁই ইন গরিয়েরে চলর ইয়ান মনে গরি গিয়ো নাকি? তুঁই দাউদ পয়গম্বর সহ সমস্ত দুনিয়ার মানুষ বেগ্গুনরে আঁই এক্কান এক্কান হামত লাগাই রাক্কি বটে। ইয়ানর ফিছদি আঁই ফেরেশতা দিয়েরে কাস্টমার বানাই তোঁয়ারাত্তু কিনি, তোঁয়ারার রিজিকর ব্যবস্থা গরি। বাজারত্তু ফত্তিন তোঁয়াত্তুন কিনতে দে মানুষ নয়, ফেরেশতা দিয়েরে কিনাই দিয়ে, চঅ না উঁইজ্জা বেগ্গুন তোঁয়াল্লা রাই দি। কি বুঝা যার? রিজিকর ব্যবস্থা হনে গরে দে? আল্লায় গরে, বিশ্বাস আছে না? রিজিকর ব্যবস্থা যেহেতু আল্লায় গরে, আল্লার বাতলানো হালাল ফন্দায় আঁরাত্তুন রিজিক তালাশ গরা ফরিবো। আল্লায় কি হইয়ে? فإذا قضيت الصلاة فانتشروا في الأرض وابتغوا من فضل الله. ও আঁর বান্দা অল, জুমার নামাজ শেষ গরি গিয়ো, 1 নম্বর ফরজ হাম শেষ গরি গিয়ো, 2 নম্বর ফরজ হাম হালাল রুজি রোজগার গরন। 2 নম্বরর ফরজ আদায় গরিবাল্লাই মসইদত্তুন বাইর অই যো গই। বাইর অইয়েরে যারাত্তুন খেত হামার আছে, খেত হামারত যাইয়েরে লাগি যো গই। যারাত্তুন দোয়ান ফার আছে, দোয়ানত যাই লাগি যো গই। যারাত্তুন অইন্যাইন্য চাকরি বাকরি আছে, চাকরি বাকরিত লাগি যো গই। যে যিয়ান গরো ইয়ানত লাগি যো গই, ইয়ানর ফিছনে রিজিকর ব্যবস্থা গরিবো দে, ইবার নাম হনা? 1 নম্বর, হালাল রুজি রোজগার গরা ফরিবো, যিয়ান আল্লার আদেশ, হালাল রুজি রোজগার গরন্নান ফরজ। হারামর কুদ্দি হিনাদ্দি যন্নান জায়েজ নাই, হারামত মইধ্যে মুরতাকিব অন, হারামত পতিত অন্নান নাজায়েজ, আল্লার গজবর হারন। হালালত মইধ্যে বরকত, হারামত মইধ্যে আল্লার গজব। হালাল রুজি রোজগার গরিবান বরহত দিবো আল্লায়। হারাম যত হামাইবান হামন, অনত্তুন টেনশন যাইতো নয়, ঘরত আফত বিফত যাইতো নয়। আঁরার উজুত্তানা ওয়াজত হঅদে দেহি, গরুর বাইচ্চা হালাল উগ্গুয়া দে, তারফরও দুনিয়াত এদুগুন গরু, কুরবানিত লাখ লাখ গরু জবে গরেদ্দে, তারফরও গরুর অভাব আছে না? কুঁড়ে বাইচ্চা এক্কুয়ারে 825 ফইয্যন্ত দে, হারাম। হনো সময় কি কুঁর শত শত জবে গরা গেইয়ে না? তারফরও কুঁইরের সংখ্যা বেশি না গরুর সংখ্যা বেশি? কিয়া, কুঁইরে তো বাইচ্চা বেশি দে, কুঁইর বেশ কেন অইল? হালাল, হালালত মইধ্যে বরকত আছে, হারামত মইধ্যে বরকত নাই। কোরআন শরীফর আয়াতত আল্লাহ পাকে বয়ান ফরমার, يمحق الله الربا ويربي الصدقات। সুদ অইয়্যে দে হারাম বস্তু অলর ভিতর অন্যতম হারাম। হারাম বস্তু অলর ভিতর অন্যতম হারামর নাম অইয়্যে দে সুদ। হালাল বস্তু অলর ভিতর অন্যতম হালালর নাম অইয়্যে দে ব্যবসা এবং সদাকা। অনে সুদ যত গ্রহণ গরিবান গরন, এই সুদত মইধ্যে বরকত নাই। অনে ব্যবসা গরন হালাল ভাবে, বরকত আছে, 5 টিয়া সদকা গরন, আল্লায় এই সদকা ইনরে বাড়াইতে বাড়াইতে 700 গুণ, শুধু 700 গুণ নয়, والله يضاعف لمن يشاء, আল্লায় চাইলে এখলাসর ভিত্তিতে বাড়াইতে বাড়াইতে 7 কোটি গুণ ফইয্যন্ত বাড়াই দিত ফারে। সুবহানাল্লাহ। তইলে হালালত মইধ্যে বরকত, হারামত মইধ্যে হনো বরকত? হালাল হেইলে আল্লায় দোয়া কবুল গরে। কি কবুল গরে দে? হারাম হেইলে বলে আল্লায় দোয়া কবুল ন গরে। যেই ব্যক্তি হালাল হেইবো, ইবার দোয়া ফটাফট কবুল অই যাইবো, ইবা মুস্তাজাব দাওয়াত অইবো। আল্লাহর পয়গম্বরর এক সাহাবীর নাম হযরতে সাদ ইবনে আবি ওয়াক্কাস রাদিয়াল্লাহু তাআলা আনহু। হযরতে সাদ ইবনে আবি ওয়াক্কাস রাদিয়াল্লাহু তাআলা আনহু আল্লাহর পয়গম্বরর হাছে দরখাস্ত গরের, ইয়া রাসূলুল্লাহ, আঁই হন আমল গইল্লে আল্লাহর হাছে মুস্তাজাবুদ দাওয়াত অইত ফারিগুম? শব্দ উয়া বুঝা ফরিবো, মুস্তাজাবুদ দাওয়াত। ইবা উগ্গুয়া আরবি ফরিভাষা, মুস্তাজাবুদ দাওয়াত মানি এন এক্কান মর্তবা, যিয়ান এইলে মাইনষত্তুন আত তুলি দোয়া গইল্লে যিয়ান দোয়া গরে ইয়ান কবুল অই যাগই, তার নাম অইয়্যে দে মুস্তাজাবুদ দাওয়াত। যে হনো সময় যে হনো দোয়া গইল্লে ফেরত নয়, কবুল অয়, এন্ডিল্লা পজিশন মর্তবা ইয়ানর নাম অইয়্যে দে মুস্তাজাবুদ দাওয়াত। আল্লাহর পয়গম্বরর সাহাবী সাদ ইবনে আবি ওয়াক্কাস রাদিয়াল্লাহু আনহু রসুল পাকর হাছে দরখাস্ত গরেদ্দে, ইয়া রাসূলুল্লাহ, হন আমল গইল্লে আঁই মুস্তাজাবুদ দাওয়াত অইত ফারিয়ুম? আল্লাহর পয়গম্বরে জওয়াব দের, ইয়া সাদ, হালাল হঅগই হালাল। যদি হালাল হাইয়্যো দে অয় মুস্তাজাবুদ দাওয়াত অইত ফারিবা, এত হনো সন্দেহ নাই। তুঁই যে হনো সময় যে হনো দোয়া গরো, সাথে সাথে তোঁয়ার দোয়া আল্লাহর দরবারত কবুল অই যাইবোই। সুবহানাল্লাহ। আচ্ছা, আঁরা কি ফত্যেকেই চাই নে, আঁরা আল্লাহর হাছে যিয়ান ফরিয়াদ গরি সাথে সাথে কবুল অক? ন চাই? অবশ্যই চাই। আঁরা প্রত্যেকের আশা আকাঙ্ক্ষা দে, আঁই যিয়ান দোয়া গরি আল্লাহর হাছে ইয়ান কবুল অক। তবে আল্লাহর পয়গম্বরে সাদ ইবনে আবি ওয়াক্কাসর মাধ্যমে আঁরারে শিক্ষা দিয়ে ইয়ান কবুল অইবার ফন্থা কি দে? হালাল হা ফরিবো। আল্লাহর পয়গম্বরর জমানাত উগ্গুয়া মুসাফির দীর্ঘ ফথ সফর গরনর হারনে মানুষ ইবার চুল এলোমেলো অই গিয়ে, চেহারা অত্যন্ত মলিন অই গিয়ে, গাত মেদে ধুলাবালির সীমা নাই। হাদিসর মেদে আছে দে আল্লায় মুসাফিরর দোয়া কবুল ন গরে। ওই ব্যক্তি আছিল মুসাফির, সফররত অবস্থায় আল্লাহর হাছে খুব হান্নাহাটি গরিয়েরে দোয়া গরের। আল্লাহরে বিভিন্নভাবে ডাহের, আল্লাহর হাছে দোয়া গরের। আল্লাহর পয়গম্বরর অইন্যাইন্য সাহাবী রসুল পাকর মিক্কা ইঙ্গিত গরিয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, মানুষ ইবা মুসাফির, আল্লাহর হাছে খুব হান্নাহাটি গরি দোয়া গরের। লাদ দেখেন মানুষ ইবায় যেদিগিন দোয়া গরের, উঁয়ারে উঁয়ারে কবুল অইবো, এক্কানও কেন ফেরত ন অইবো ফান লার। আল্লাহর পয়গম্বরে সাহাবায়ে কেরাম অলরে উত্তর গরিল, ও আঁর সাহাবা, মানুষ ইবা মুসাফির অইত ফারে, আল্লাহর হাছে হান্নাহাটি গরিয়েরে দোয়া গরিত ফারে। মানুষ ইবার দোয়া হনো অবস্থাত কবুল ন অইবো, হারন মানুষ ইবা ফিন্দে দে হঅর ইয়ান হারাম, মানুষ ইবা হাইয়ে দে বস্তু ইন হারাম। چون شکم را پاک داری از حرام، مرده‌ای مادار باشی والسلام. হারাম বস্তু হাইয়ে দোয়া কবুল ন অইবো। হারাম হঅর ফরিধান গরি গিয়ে, হঅর ইবা ফরিধান গরি, যেন গরি হাঁদি রাঁদি দোয়া গরিবো গরক, দোয়া কবুল ন অইবো। ফেডর ভিতর এক ফোঁডা হারাম আছে, মানুষ ইবা যেন গরি দোয়া গরিবো গরক, দোয়া কবুল ন অইবো। তইলে আঁরা যদি আঁরার দোয়া কবুল গরাইতাম চাই, গাত দিয়ে দে ফোশাক ইনো হালাল টিঁয়ার অওয়া ফরিবো, ফেডর ভিতর দিয়ে দে ইনো। যে হনো কিয়ায় হারাম বস্তু দিয়েরে কিছু হাইবো, কিছু ফিনিবো, ইবার দোয়া হনো অবস্থাতেই কবুল ন অইবো। হনো অবস্থাত। এক জালেম বাদশার নাম আছিল দে বলে হাজ্জাজ ইবনে ইউসুফ। বউত মাইনষে ইবার নাম শুইন্নে। মানুষ ইবার নাম কি দে? হাজ্জাজ ইবনে ইউসুফ, উগ্গা বড় বাদশা। তবে বাদশা উয়া জালেম আছিল। মানুষ ইবা শুধু জালেম দে নয়, অফরদিকে মানুষ ইবা বড় ভালা হাম গরইন্না ও ফিথিবীর সর্বশ্রেষ্ঠ ভালা হাম গরইন্না ও একজন। কেন শ্রেষ্ঠ ভালা হাম গরইন্না? আঁরার আজি সাব অলে হজ গইত্তো গেইয়ে দে, বর্তমানে কাবা শরীফ যিয়ান দেইক্কে, কাবা শরীফ ইয়ান আইজ ফইয্যন্ত 10 জনে নির্মাণ গইরগে। হজন? 10 জন। 10 নম্বর ব্যক্তি যিবায় কাবা শরীফ বানাইয়ে, যেই বেনা এহনো ফইয্যন্ত আছে, 10 নম্বরত মইধ্যে নির্মাণ গইরগে দে ব্যক্তি ইবার নাম হাজ্জাজ ইবনে ইউসুফ। যিবা কাবা শরীফ বাইন্দে, যিবার বানানি এহনো ফইয্যন্ত আছে, এই ব্যক্তি ইবার নাম কি দে? হাজ্জাজ ইবনে ইউসুফ। কাবা শরীফ বাঁধন্নান ভালা হাম নে হারাপ হাম? বেশি ভালা হাম ন নে? বেশি ভালা হাম। কোরআন শরীফর মইধ্যে জের জবর ফেশ এক সময় ন আছিল। কোরআন শরীফ নাজেল অইয়ে দে আরবস্তানত। ইতারা আরবি ভাষাভাষী দে, জের জবর ন দিলেও, উঅদ্দি দুয়া নুক্তা, নিচদ্দি উগ্গুয়া নুক্তা, নুক্তা ন দিলেও ইতারা আহল দিয়েরে ঠার ফাইতো, নুক্তা ইয়ান দি হইল্লে অইবো দে। কিন্তু আঁরার লই আরবর লই সম্পর্ক নেই দে, আঁরা কিন্তু ইন বুঝতাম ন, ঠার ফাইতাম ন। ওই কোরআন শরীফ আরবি ছাড়া অনারবি মাইনষেও বুঝে ফান। এডে জের জবর ফেশ লাগনর যেই গুরুত্বপূর্ণ হাম, এই হাম্মান আঞ্জাম দিয়ে দে ব্যক্তি ইবার নাম হাজ্জাজ ইবনে ইউসুফ। হাম ভালা নে হারাপ? বেশি ভালা হাম ন নে উয়া? কিয়ামত ফইয্যন্ত কাবা শরীফ চাই চাই যেদ্দুগুনে তোয়াফ গরিবো, সওয়াব ফাইবো দে ন নে, হাজ্জাজ ইবনে ইউসুফে হতর ভালা হাম গরি গেইয়ে। কোরআন শরীফ কিয়ামত ফইয্যন্ত যেদ্দুগুনে ফরিবো, বেগ্গুনর এক অংশ সওয়াব হাজ্জাজ ইবনে ইউসুফে ফাইবো দে ন নে, এডিল্লা ভালা হাম গরি গেইয়ে দে ন নে? বেশি ভালা হাম গরি গেইয়ে। অফরদিকে হাজ্জাজ ইবনে ইউসুফ আছিল দে বলে সাংঘাতিক জালেম। ظالمی را خفته دیدم نیمروز، گفتمی فتنه است خوابش برده به. এন জালেম দে, দৈনিক অন্তত উগ্গুয়া উগ্গুয়া মানুষ ন মাইল্লে ইবাত্তুন নাস্তা অজম ন অইতো, ভাত অজম ন অইতো, নাউজুবিল্লাহ। মানুষ মারন্নান ভালা হাম নে হারাপ হাম? হন্ডিল্লা হারাপ হাম? ومن قتل مؤمنا متعمدا فجزاؤه جهنم. যেই ব্যক্তি শুধুমাত্র একজন মুমিনরে হত্যা গরিবো, হজনরে? শুধু একজন। فجزاؤه جهنم. মানুষ ইবার আল্লার হাছে, মানুষ ইবার বেফার অইয়ে দে বিনা হিসাবে জাহান্নাম। একবারে হিসাব ছাড়া জাহান্নামত যাগই ফরিবো দে মানুষ মাইল্লে, হতর হারাপ হাম। হারাপ হামর ভিতর এক নম্বর। أكبر الكبائر الإشراك بالله وعقوق الوالدين وقتل النفس, মানুষ মারন্নান ফিথিবীর সর্বশ্রেষ্ঠ হারাপ হাম। এন্ডইল্লা হারাপ হাম এক্কান দুইয়ান নয়, শত শত হাজার হাজার গরি গিয়ে দে ব্যক্তি ইবার নাম অইয়ে দে হাজ্জাজ ইবনে ইউসুফ। মূল ঘটনাত আইয়ন। হাজ্জাজ ইবনে ইউসুফ মানুষ অলরে ধরি ধরিয়েরে নাহক উদাসুন অইন্যায়ভাবে মানুষ অলরে কতল গরি ফেলাইতো। যে হনো এক আল্লার বন্দা আইয়েরে হদ্দে হাজ্জাজ ইবনে ইউসুফরে, "কিরে ওয়া, তুঁই এ হাম্মান কিল্লা গর? তুঁই কাবা শরীফ বাঁধি দিয়ো, গম হাম গরিগ্যো দে মানুষ ন নে, কোরআন শরীফত জের জবর লাগাইয়্যো দে গম হাম গরিগ্যো দে মানুষ তুঁই ন নে, আলেম উলামা মানুষ ইন কিল্লা মারি ফেলর? ইতারা আল্লার হাছে বদদোয়া ন গরিবো নে? বদদোয়া গইল্লে তোঁয়ার সিংহাসন ন যাইবো গই নে, তোঁয়ার বিফদ ন আইবো নে?" হাজ্জাজ ইবনে ইউসুফ বলে মানুষ ইবারে জোয়াব দেদ্দে, হনো ডর নাই, হনো ভয় নাই। যেই সমস্ত মানুষ অলরে আঁই হত্যা গরির, কতল গরির, উনর বদদোয়া আল্লার দরবারত ন ফোঁছে ফান। ইতারা বদদোয়া গইল্লে আল্লায় কবুল ন গরে ফান, ইয়ার আগদি মাঝফথর মিদে আঁই ব্যবস্থা গরি ফেলাই। ইতারার বদদোয়া আল্লার হাছে ন ফোঁছে ফান, এন্ডিল্লা মাঝখান আঁই ফর্দা দি ফেলাই। কেনগরি? হাজ্জাজ ইবনে ইউসুফে বয়ান ফরমার, যেই সমস্ত মানুষ অলরে আঁই হত্যা গরিগ্যুম, মানুষ উন অলরে হয়েকবার আঁর ঘরত আনিয়েরে দাওয়াত হাবাইয়্যুম। যারারে বলে মারি ফেলাইবার ইচ্ছা, ইতারারে ঘরত ডাহি হয়েকবার কি হাবাইবো? দাওয়াত হাবাইয়্যুম দে যেই সমস্ত টিঁয়া দিয়েরে হাবাইয়্যুম, টিঁয়া উন অইয়্যে দে হারাম টিঁয়া। মানুষ উনরে সামাইন্য হাদিয়া দিয়ুম, হাদিয়া দিয়ুম দে উন হারাম টিঁয়ার। যেই ব্যক্তি হারাম টিঁয়ার হাদিয়া গ্রহণ গরিবো, হারাম টিঁয়ার হাইদ্য হাইবো, মানুষ ইবা যেদিগ্গিন হাঁদি হাঁদি আল্লার হাছে দোয়া গরিবো গরক, মানুষ ইবার দোয়া বদদোয়া কবুল ন অইবো। কি বুঝিলান? এ হতাল্লাই হাজ্জাজ ইবনে ইউসুফে হদ্দে, হনো অসুবিধা নাই। তোঁয়ারা যেতিক্কিন হইবা হঅ, রাস্তা আঁই বন্ধ গরি দিই, এতল্লাই মানুষ উন মাইল্লেও আঁর হুকুমত যাইতো নয়, আঁর সিংহাসন যাইতো নয়। দেইক্কন নি? আল্লার এক ওলির নাম, এক বুজুর্গর নাম আছিল দে হযরতে ইব্রাহিম ইবনে আদহাম। অনেকেই নাম শুইন্যো। ইব্রাহিম ইবনে আদহাম রাশিয়ার এক এলাকার বাদশা আছিল, বলখ বুলি হয়। এক এলাকার বাদশা আছিল দে ব্যক্তি ইবার নাম ইব্রাহিম ইবনে আদহাম। বাদশাহী ছাড়নর ফরে ইবা বড় আল্লার ওলি অই গিয়ই, বড় বুজুর্গ অই গিয়ই। ইব্রাহিম ইবনে আদহাম বাইতুল মুকাদ্দাসর মইধ্যে এবাদত বন্দেগি গরের, জিকির আজকার, তসবিহ তাহলিল গরের। ইব্রাহিম ইবনে আদহামর মিক্কা ইঙ্গিত গরিয়েরে ফিছদ্দি দুয়া ফেরেশতায় একে অফরর লয় হতা হুয়াহুই গরের। কি হঅর হইত ফারন নি? এক ফেরেশতায় হদ্দে আরেক ফেরেশতারে, নামাজ ফরেদ্দে মানুষ ইবা চিনো নে? ইবা নঅ নে এক যুগর বাদশা আছিল দে, বাদশাহী লাথি মারিয়েরে, আল্লার ফ্রেমত ফরিয়েরে, বেগ্গিন বাদ দি আল্লার ওলি অই গিয়ে দে নঅ নে? ইবা এন্ডিল্লা মানুষ নঅ নে? হদিগিন এবাদত গরেদ্দে হদ্দে। ফেরেশতা আর উগ্গুয়া ইবা হদ্দে, ইবা এবাদত যেদিগিন গরিবো গরক, ইবার এবাদত ইন উঅর মিক্কা যাই ন ফারের, আসমানর নিচে জমিনর উঅরে মাঝখানে ঢুলি রইয়ে, উঅর মিক্কাও ন যার, নিচর মিক্কাও ন যার, থিয়াই রইয়ে। ইবার এবাদত ইন আল্লার দরবারত ন ফোঁছের, কবুল ন। তো ফেরেশতা আর উগ্গুয়ায় ফুছার লদ্দে, কি বেফার, কি অফরাধ ইবার, এনগরি এবাদত গরেদ্দে দেহির, কবুল কা ন? হদ্দে মানুষ ইবা আজিয়াত্তুন গত 7-8 মাস আগে হজত গেইল। এডে মক্কা শরীফর এক আজি সাফর দোয়ানত্তুন হেজুর কিনিবার সমত দুয়া হেজুর মাফর বাইরে লইয়েরে হাই ফেলাইয়ে। হউয়া হেজুর? আঁরা ন হাই? বাদাম কিনিবার সমত কিনন দে বাদাম, সানাবুট দুয়া গালত দিয়ন না ন দন? নিশ্চয় দিয়ন। অনে কিনন দে বরইওয়ালার দোয়ানাত্তুন লাল বরই ইবা সাদা বরই উগ্গুয়া মুখত দি চাইয়ন। সাদা বরই কিনিবার সমত মিদিয়ে লাল বরই উগ্গুয়া মিডা নে নেকি হর গালত দি চাইয়ন। মুসলমান, অনে যেই বস্তু কিনিবান ইয়ান অইয়ে দে অনল্লাই হালাল। বস্তু যিয়ান ন কিনিবান, মানুষ ইবা দেহক বা ন দেহক, মানুষ ইবারে খুশি মনে ন দে দে। অনে ব্যক্তিল্লাই ওই বস্তু গ্রহণ গরন্নান হঅন্নান হারাম। قال رسول الله صلى الله عليه وسلم: لا يحل مال امرئ منهم إلا بطيب نفس منه। যতক্ষণ ফইয্যন্ত হনঅ ভাইয়ে নিজর সম্পদ, নিজর সামান্যতম বস্তুও নিজর খুশি মনে অফরজনরে ন দিবো, ওই ব্যক্তির লাই ইয়ান গ্রহণ গরন্নান, ইয়ান হঅন্নান হারাম। হবরদার, অনরা সানাবুট কিন্দন গেইয়ন বাদাম উগ্গা ন হাইবান, বাদাম কিন্দন গেইয়ন সানাবুট উগ্গা ন হাইবান। অনরে মাফত যুন দিয়ে এত্তু হাইবান, মাফর বাইরে উগ্গা দুয়া ন হাইবান, ইবা অইলদে সূক্ষ্ম চুরি, ইবা অইলদে হারাম। ইব্রাহিম ইবনে আদহামে হেজুর কিনিবার সমত অজত গেইয়ে দে দুয়া হেজুর, ওই মিষ্টি কিনা, ভিতরে লক আছে কিনা টেস্ট গরিবার লাই হাইয়ে। ফেরেশতা একে অফররে হোয়াহুয়ি গরেদ্দে, হোয়াহুয়ির মাইধ্যমে আল্লায় বলে ইব্রাহিম ইবনে আদহামরে এমন চোখ, এমন হান দিয়ে দে, হতা ইন শুনি ফেলাইয়ে। ইব্রাহিম ইবনে আদহামত্তুন বলে এবাদত বন্দেগি শেষ গরনর আগে আগে দিলত মেদে হটকা শুরু অই গিয়ে, কি গইল্লাম, কি গইল্লাম? এতদিন এবাদত বন্দেগি গরি দিন তো আল্লার দরবারত ন ফোঁছের, গরা কি যায়, কি গরা যায়? বাইতুল মুকাদ্দাসত্তুন মক্কা শরীফ, মদিনা শরীফ যাইতে বলে তৎকালীন সময়ে 3 মাস সময়র প্রয়োজন। হতদিন লাইগতো দে? 3 মাস। 3 মাসর ফথ অতিক্রম গরি নিজর ফায়ে আঁডি আঁডি ইব্রাহিম ইবনে আদহামে দুয়া হেজুরর মূল্য ফরিশোধ কিংবা মাফ লইবার লাই সুদূর ইয়াসরাব এবং সুদূর মক্কা নগরী যাইয়েরে হাজির অইয়ে, সুবহানাল্লাহ। মক্কা শরীফ গেইয়ে, মক্কা শরীফ যাই, যেই দোয়ানত্তুন হেজুর কিন্নিল, তোয়াই তাই দোয়ানিয়ান তোয়াই চাদ্দে, ঠিক দোয়ানিয়ান ফারফান লাগেরও ন লাগেরও। কিয়া? যেই দোয়ানর মালিক বুড়া উগ্গুয়া আছিল, ঘটনাক্রমে বলে বুড়াও মারা গেইয়ে। আরো ফেছনে যাগই ঘটনা। মাইনষত্তুন ফুছার আছার গরি এলে নির্ধারিত গইল্লো দোয়ান হন্নান, দেহে দে উগ্গুয়া জোয়ান ফোয়া বইডা। ইবাত্তুন ফুছার গরিল, আজিয়াত্তুন 8 মাস আগে এই দোয়ানত উগ্গুয়া বুড়া সদর বইস্যিল নে? বইস্যিল। হদে আঁই তো বড় অফরাধী, মানুষ ইবাত্তুন দুয়া হেজুর এন্ডিল্লা ন হইয়েরে হাই ফেলাইয়ি। হেজুর ইবা এদুনুয়ার মাফ, দাম ফরিশোধ গরন ছাড়া আঁর এবাদত কবুল নঅর, কেনগরি দাম ফরিশোধ গরিত ফারি? ওই যুবকে উত্তর গরিল দে, আঁরা তো দুই ভাই আছিলাম, আঁর বাজির সম্পদ সমান দুই ভাগে বিভক্ত অই গিয়ই। এক ভাগ আঁই ফাইয়ি, আর এক ভাগ আঁর ছোড ভাইয়ে ফাইয়্যে, আঁর দোয়ান এক্কান মক্কা শরীফ, আর এক্কান মদিনা শরীফ। হেজুরর অর্ধেক এডে আছে, আর অর্ধেক আঁর ভাই মদিনা শরীফ লই গিয়ই। অতএব, অনে যদি দুই হেজুরর মূল্য ফরিশোধ গইত্তো চন দে অয়, আঁরগুয়া আঁই মাফ গরি দিলাম, অফর আর উগ্গুয়ার লাই অনত্তু মদিনা শরীফ যা ফরিবো। আল্লার ওলি ইব্রাহিম ইবনে আদহাম বলে ওই খেজুরর মূল্য ফরিশোধ গরিবাল্লাই আল্লার ডর ভয় দিলর মেদে লালন গরেদ্দে। সুদূর মক্কা শরীফত্তুন আবার আঁডি আঁডি 500-600 মাইল অতিক্রম গরিয়েরে মদিনা শরীফ গেইয়ে। মদিনা শরীফ যাই নির্ধারিত দোয়ান তোয়াই লই, ওই আল্লার বান্দারে ফাই অফর খেজুর উগ্গুয়ার দাম ফরিশোধ গরে। সেই ফরিশোধ গরনর ফরে আবার 3 মাস ফথ অতিক্রম গরিয়েরে বাইতুল মুকাদ্দাসত আইয়্যে। আবার যেত্তে নামাজর মেদে লিফ্ত অইয়্যে, ওই ফেরেশতা দুনুয়ায় বলে হোয়াহুয়ি গরের। ইবা হত বড় আল্লার ওলি, যিবা শুধু দুয়া খেজুরর মূল্য ফরিশোধ গরিবাল্লাই যাইতে 3 মাস, আইতে 3 মাস, 6 মাস ফথ অতিক্রম গরিয়েরে আল্লার ডরত, আল্লার ডর ফোষণ গরি আল্লার ধরাত্তুন বাঁচিবার হেজুরর মূল্য ফরিশোধ গরি গিয়ে মানুষ ইবা হত বড় আল্লার ওলি। সম্মানিত হাজিরিন, যতক্ষণ ফইয্যন্ত আঁই অনে ফেডত মেদে হারাম লইয়েরে চইল্যম ফিরিগম, এবাদত গরিগম, যত বড় আজি সাব হোয়ালাইয়ম হোয়ালাই হোয়ালাইত ফারিগম দে, মগর আঁর আজির হজ আল্লার দরবারত। মুহতারাম হাজিরিন, বহুত সাবধান, বহুত কেয়ারফুল। কিতাবত মইধ্যে লেহেদ্দে বলে, হালাল বস্তু মানুষে ভক্ষণ গরনর দ্বারাই এবাদত বন্দেগি গরিবাল্লাই মনে হয় এবাদত মজা লাগে। হারাম বস্তু ভক্ষণর দ্বারাই এবাদত মজা ন লাগে, বরং সে তার উল্টা গুনা গরিবাল্লাই মনে হয়। হালাল বস্তু গ্রহণ গইল্লে এবাদত গইত্তাম মনে হয়, হারাম বস্তু গ্রহণ গইল্লে গুনা গইত্তাম মনে হয়। এবাদত গইত্তাম মনে হঅদে ইয়ানর এক্কান ঘটনা, গুনাহ গইত্তাম মনে হঅদে ইয়ানর এক্কান ঘটনা হইয়েরে শেষ গরির। হালাল বস্তু অনে আঁই যদি হাই দে অয়, এবাদত গইত্তাম মনে হঅ। আঁরার মজহাবর ইমাম, ইমামে আজম আবু হানিফা রহমতুল্লাহি আলাইহির নাম ন শুনন দে এন হনো মানুষ আছে? بو حنیفہ بود امام باصفا، آن سراج امتان مصطفی۔ لقد زان البلاد ومن عليها إمام المسلمين أبو حنيفة। মজহাবর ইমাম, ইমামে আজম আবু হানিফা রহমতুল্লাহি আলাইহির তিন্নো শাগরিদ আছিল, তন্মইধ্যে উগ্গুয়া শাগরিদর নাম অইয়ে দে ইমামে আবু ইউসুফ রহমতুল্লাহি আলাইহি। ইমাম আবু ইউসুফ রহমতুল্লাহি আলাইহি ঘরত মইধ্যে বলে ফত্তিন নিজর উস্তাদর প্রশংসা গইত্তো দে বেশি। বউঅর হাছে, মাইয়াফুয়ালর হাছে, ফুয়ালর হাছে প্রশংসা গইত্তো। আঁর উস্তাদ এত বড় বুজুর্গ, এত বড় আল্লার ওলি, এদিগ্গিন এদিগ্গিন রাতিয়া তাহাজ্জুদর নামাজ ফরে, খুব অল্ফ হানা হায়। আল্লার ওলি অলে হানা হম হায় নে বেশ হায়? বেশি হম হায়। হযরত আলীয়ে বয়ান ফরমার, من قل طعامه صح بطنه وصفا قلبه। যেই ব্যক্তি বলে হানা গ্রহণ গরিবো দে অল্ফ, মানুষ ইবার শরীল ভালা তাহিবো, বিশেষ গরি মানুষ ইবার কলব বলে এবাদতল্লাই তৈয়ার তাহিবো। এ হতাল্লাই আল্লার ওলি অলে হানা বেশি হম হাইতো। ইমাম আবু ইউসুফ সাব নিজর উস্তাদর তারিফ গইত্তো দে, প্রশংসা গইত্তো দে, আঁর হুজুর হানা বেশি হম হায়, বেশি আল্লার ওলি, এন এন তাহাজ্জুদ ফরে। আবু ইউসুফ রহমতুল্লাহি আলাইহির বউয়ে ফুয়ালে প্রায় সময় হঅদে, অনর উস্তাদরে এক্কান আঁরার ঘরত দঅত দিয়ন না, এক্কান একদিন সোহবত লইবাল্লাই। আবু ইউসুফ রহমতুল্লাহি আলাইহি বলে বউঅলর তাকাজা অনুযায়ী ইতারার চাহিদা ফুরাইবাল্লাই তার উস্তাদ ইমাম আজম আবু হানিফা রহমতুল্লাহি আলাইহিরে নিজর ঘরত একদিন ভাতর দঅত দিয়ে। রাতিয়ার হানা। দস্তরহানার মইধ্যে বলে বিভিন্ন প্রকারর হানা রেডি গরি দিয়ে। নিজর উস্তাদ আইস্যে, জীবনর প্রথমবারর মতো আইস্যে, হানা বিভিন্ন প্রকার যেদ্দুর সাইধ্য ন গরে না যে। ইমামে আজম আবু হানিফা রহমতুল্লাহি আলাইহি বলে দস্তরহানার মইধ্যে নিজর শাগরিদ, নিজর শিষ্য আবু ইউসুফ রহমতুল্লাহি আলাইহির হালাল টিঁয়া দিয়েরে ব্যবস্থা গরি গিয়ে দে, যেদিগ্গিন হানা সামনে রাইক্যে, হনো প্রকার হানা বাদ ন দে, প্রত্যেক প্রকার হানাত্তুন হাইতে হাইতে অইন্য দিন সেই ফরিমাণ হানা হায়। আজিয়া ইমাম আবু ইউসুফ রহমতুল্লাহি আলাইহির ঘরর মইধ্যে তার চাইর গুণ হানা হাইয়ে, সুবহানাল্লাহ। অইন্য দিন যে ফরিমাণ হাইতো আজিয়া তার চাইর গুণ বেশি হাইয়ে। হানা হম হন্নান তের দীর্ঘদিনর স্বভাব আছিল, কিন্তু আজিয়া আবু ইউসুফ সাবর দস্তরহানার হানা ফাইয়ে দে আর হগুন হাইয়ে দে। হানা বেশ হাইয়ে, হনো অসুবিধা নাই। আবু ইউসুফ সাবর মাইয়াফুয়ায়, বউয়ে আবু ইউসুফ সাবরে হঅদ্দে, অনে এতদিন হইলান দে অনর উস্তাদ বেশি হম হানা হায়, হো, আজিয়া তো বেশ হাইয়ে দে। অনে এতদিন আঁরারে হইতান দে অনর উস্তাদ এন এন বুজুর্গ, হানা হাদে বেশি, হো, আজিয়া তো খুব বেশি হাইয়ে। হদে হবরদার, মেহমান আইস্যে, আওয়াজ ন গরিয়ো, কিল্লা হাইয়ে আঁই ফরে ফুসার লই যাই। আবু ইউসুফ রহমতুল্লাহি আলাইহির মাইয়াফুয়ায় বলে, ইমাম আজম সাব যেই কামরাত মইধ্যে রাতিয়া তাহিবাল্লাই এন্তেজাম অইয়ে, কামরার সামনেদি উগ্গুয়া বদনা ফুরাই দিয়ে, আর উগ্গুয়া এক্কান ফাট দিয়ে, এক্কান ফিরা দিয়ে, এডে বইয়েরে অজু গরিত ফারে। আবু ইউসুফ সাবে উস্তাদর তারিফ গরিগিল দে, ফত্তিন তাহাজ্জুদ ফরে, তাহাজ্জুদ মিস ন গরে। দেহা গেল দে ইমাম আজম আবু হানিফা রহমতুল্লাহি আলাইহি ফানি ইনো ব্যবহার ন গরে, ফজরত উডিয়ে রাস্তা গরি বাত্তুবারা মসইদত গিয়ে। ফানি যেত্তে ব্যবহার ন গরে, আবু ইউসুফ সাবর মাইয়াফুয়ায় বাফরে আবার ধরি গিয়ে, অনর হতা বেগ্গিন উল্ডা। অনে অনর উস্তাদ বড় বুজুর্গ হইয়ন, তাহাজ্জুদ ফরে বুলি হইয়ন, হডে তাহাজ্জুদ ফরে, বদনার ফানি যেন্ডিল্লা রাখি, বদনার ফানিও দোতা গিয়ে, হডে তাহাজ্জুদ ফরি গিয়ে দে। এবার ইমাম আবু ইউসুফ সাহাবত্তুন মনে মনে সন্দেহ আইল, কিরে আসলে ঠিক না? হানা হম হাই বুলি ঠার গিলাম, আজিয়া বেশ হাইল, তাহাজ্জুদ ফরে বুলি ঠার গিলাম, আজিয়া তাহাজ্জুদ ন ফইল্লো, কি ব্যাপার? ফজরর ফরে, এশরাক ফরনর ফরে নিজর উস্তাদত্তুন ফুসার গরিল, ওগো আঁর উস্তাদ, আঁই আঁর ঘরওয়ালি, আঁর মাইয়াফুয়া অলর প্রশ্নর হারনে অনর হাছে প্রশ্ন গরির, মনে যদি কিছু ন গরন। অনর অভ্যাস তো খুব অল্প হানা হন, আজিয়া আঁর দস্তরহানর হানা যে বেশি হাইলান। অনর অভ্যাস ফত্তিন তাহাজ্জুদ ফরন, আজিয়া যে তাহাজ্জুদর লাই ফানিও ব্যবহার ন গইল্লান, ইয়ানর কৌতূহল্লান, ইয়ানর উত্তরগান এক্কানা যদি দিতেন। ইমামে আজম আবু হানিফা রহমতুল্লাহি আলাইহি বলে, নিজর শাগরিদ আবু ইউসুফরে জোয়াব দেদ্দে, ও আঁর ছাত্র আবু ইউসুফ, আঁর দীর্ঘদিনর অভ্যাস আছিল দে খুব অল্প হানা গ্রহণ গরন, খুব সামান্য হানা হাইয়েরে সময় হাডন, রাইত যাপন গরন। তোঁয়ার দস্তরখানাত মাইদ্দে যেত্তে দেহিলাম হালাল রুজির বিভিন্ন প্রকারর বিভিন্ন আইটেমর হানা। আঁই ইমামে আজম আবু হানিফা রহমতুল্লাহি আলাইহি দেহিদ্দে, আল্লাহর আসমানত্তুন তোঁয়ার হানার প্রতি রহমত এবং সকিনা নাজেল অর, সুবহানাল্লাহ। তোঁয়ার হালাল রুজির মাইদ্দে রহমত এবং সকিনা নাজেল অদ্দে দেহিয়েরে আঁই ইমামে আজম অল্প হানা হাইয়েরে শেষ ন গরি, হালাল রুজির হানা ফেইয়েরে ফেডে যেদিগিন ধরিগে এদিগিন হাই। ইয়ানর বরকতে আঁই ইমামে আজম আজিয়া এক রাতিয়া উগ্গুয়া আয়াতত্তুন 100 মাসআলা বাইর গরিগি। শুধু তাই নয়, অইন্য দিন তো আঁত্তুন ঘুম আইয়ে, ঘুমর প্রয়োজন অয়, ঘুম যা ফরে। আঁই ইমামে আজমত্তুন আজিয়া ঘুমর প্রয়োজন ন অয়, ঘুম ন যাই। যার দরুন আঁত্তুন অজু ন ভাঙ্গে, অজুর প্রয়োজন ন ফরে। এ হতাল্লাই বদনার ফানিও ব্যবহার ন গরি, এশারর অজু দিয়েরে ফজর এবং আওয়াবিন ফইজ্জন্ত ফরিগি। এশরাক ফইজ্জন্ত ফরিগি, সুবহানাল্লাহ। কি বুঝা গেল? হালাল হানার বরকত, হালাল হানার বরকত। হালাল হাইবান এবাদত গইত্তাম মনে হইবো, সব সময় জিকির গইত্তাম মনে হইবো, নামাজ ফইত্তাম মনে হইবো। হারাম হাইবান এবাদত গরন তো দূরর হতা, চুরি গইত্তাম মনে হইবো, ডাহাতি গইত্তাম মনে হইবো, গুনাহ গইত্তাম মনে হইবো। এক এলাকার মইধ্যে বলে 8-10 জন বিশিষ্ট উগ্গুয়া ডাহাইতর দল আছিল এক এলাকাত। ইতারার ফেশাই ডাহাতি, উপার্জনর মাধ্যম, ইনকাম সোর্সই ডাহাতি। 8-10 জন বেয়াগ্গুনে যৌথভাবে ডাহাতি গইত্তো, ডাহাতি 1 বছর, 2 বছর, 2, 4, 10, 12 বছর ডাহাতি। অইলেও বুড়া হালে কলমা ফরিগে দে, কলমার এক্কানা প্রভাব দিলর ভিতর আছে দে, একদিন মনে মনে আইল দে, আঁরা হতদিন বা দুনিয়াত বাইচ্চুম, এভাবে ডাহাতি গরি গরিয়েরে কি হায়াত হারাই ফেলাইয়ুম নে? আঁরাত্তুন কি এক্কানা ভালা অনর দরহার ন আছে? এক্কা হাম গরিয়ে না, এই যুগর হনো আল্লাহর ওলি তুয়াই ফেলে, ইবার হাতত হাত দিয়েরে আঁরা এক্কানা বায়াত অই যাইগই, ভালা অই যাইগই। ভালা হতা। ওই ডাহাইতুনে বেয়াগ্গুনে একতাবদ্ধ অইয়ে দে, ঠিক আছে, আঁরা আজিয়াত্তুন ডাহাতি মাহাতি আর গইত্তাম নয়। আঁরারে আল্লায় যারে যে যোগ্যতা দিয়ে, ইতে এই যোগ্যতার বলে কিছু হালাল রুজি ইনকাম গরিবার চেষ্টা গরিগিয়ুম। ইন হারাম হামাই দিন কেন গরিগিয়ুম, বুজুর্গ অলত্তুন, আলেম অলত্তুন ফুসার লই এক্কান ব্যবস্থা গরিগিয়ুম। সেই যুগর এক বড় আল্লাহর ওলির হাছে বলে ইতারা তওবা গরিবার নিয়তে, ভালা অইবার নিয়তে গেইয়ে। যেইয়েরে আল্লাহর ওলিরে হদ্দে, ওগো আল্লাহর ওলি, আঁরা হয়েকজন, তিন চাইরজন অনর হাছে আইস্যি, আঁরার সদস্য আরো ছয় আটজন থাকি। আঁরার ফেশা অইয়ে দে ডাহাতি গরন, খুন হারাবি গরন। আঁরা চাইদ্দে এক্কানা ভালা অই যিবাল্লাই, অনর হাতত হাত রাহি তওবা গরিবাল্লাই। ভালা অইবার কি হনো রাস্তা আছে? ওই আল্লাহর ওলি হদ্দে অবশ্যই রাস্তা আছে, অবশ্যই রাস্তা আছে। হারন তওবার শেষ সীমা হতক্কন? মউতর গরগরা শুরু অনর আগ ফইজ্জন্ত। ওই আল্লাহর ওলি হদ্দে ঠিক আছে, তওবা গরিত ফারিবা। ডাহাইতুনে হদ্দে, হুজুর, এক্কা হাম গইল্লে কেন অয়? অনে দয়া গরি যদি আঁরার বাসস্থান, আঁরা যেই জাগাত বসবাস গরি ইয়ানদি আইস্তান, আঁরার সদস্য আর যুন ন অইয়ে ইতারারে সহ, অনে হাতে হাত রাহিয়েরে আঁরারে এক্কানা বায়াত গরাই দিতান, নতুনভাবে কলমা ফরাই মুসলমান বানাইতান। এবং কিছু নেক আমল বাতাই দিতান, যা অনুযায়ী আমল গইল্লে আঁরা নাজাত ফাই, ফরহালে মুক্তি ফাই। ওই আল্লার ওলি বুজুর্গ হদ্দে, ভালা হতা, হনো অসুবিধা নাই। হঁত্তে যাইয়ুম? হদ্দে হুজুর, আগামী হাইল। আল্লার ওলি বলে মানুষ উনর সদ ইচ্ছা দেহিয়েরে, মানুষ উন ভালা অইবো দে ইয়ান দেহিয়েরে দাওয়াত নির্দ্বিধায় কবুল গরি গিয়ে। এবং ওয়াদা অনুযায়ী যথারীতি তার ফরর দিন ওই মানুষ উনর বাসস্থানত হাজের অইয়ে। হুজুর গেইয়ে। হুজুর যাই তারারে হদ্দে, ঠিক আছে, তোঁয়ারা বেগ্গুন আইয়ো, অজু হালাম বানাইলো, তওবা এস্তেগফার। হুজুররে সুন্দর গরি তারা সামনে বইয়েরে তারা তওবা এস্তেগফার গইল্লো। হুজুরর উঁয়ারে এশারর নামাজ দুয়া ফরি, হুজুররে বিভিন্ন আইটেমর হানা ফিনা দিয়ে, হানা ফিনা দি হুজুররে হদ্দে, হুজুর, অনে ইয়ান দিয়ে শুই ফরন, আঁরা আঁরার রুমত শুই ফরি। হারন অনে ফোঁয়াইত্তে উডিবান দে জিকির আজকার কেনগরি গরিবান, ইয়ানো এক্কান আঁরা চাইয়েরে ইয়ানো এক্কানা শিকি লই। হুজুরর নিয়তও ভালা, তারার নিয়তও ভালা। হুজুর সুন্দর গরি হানা ফিনা হাইয়েরে বিছানার মাইদ্দে শুইবার লাই যায়, আর হনো ডইল্লা ঘুম ন আইয়ে। কিয়া? আঁরা যেনডইল্লা ফেডর গরজমি বস্তু হাইলে ফেডে সবসময় গুডুর বাডুর গরে, হারাম বস্তু হনে কিয়ার ফেডর মাইদ্দে গেলেও মানুষ ইবার অন্তরর মাইদ্দে বলে গুডুর গাডুর গরে। মানুষ ইবাত্তুন ওই আল্লার ওলি, এতদিনর আল্লার ওলি, ইবারে হারাম বস্তু দিয়েরে হানা হাবাইয়ে দে, ইবাত্তুন আস্তে আস্তে মনত গুডুর গাডুর শুরু গরি দিয়ে। আল্লার ওলি বলে যেই রুমর মাইদ্দে তাহিবার লাই দিয়ে, এই রুমর ডেনে চাই বিভিন্ন দামি দামি সাজসজ্জার জিনিস, বামে চাই দে দেহেদ্দে এডে আরো দামি দামি বস্তু, সামনেও দামি বস্তু, ফিছনেও দামি বস্তু। বেগ্গিন কিয়র? ও চুরি ডাহাতি গরি দেখি। ওই আল্লার ওলি বলে এন্ডইল্লা দামি দামি বস্তুরে সামনে রাহিয়েরে হনো ডইল্লা ঘুম যাই ন ফারে, মানুষ ইবারে দিলর মাইদ্দে ছটফট ছটফট গরে। মনে মনে আইয়েদ্দে, নাকি ইন চুরি গরি নিয়ুম বই। ইন চুরি গরি নিলে কেন অয়? আবার অফর ডোদি মনে মনে আইয়েদ্দে, অবুক, আঁরে ইতারা ফিস্যা ফিস্যা ফাইন্নে, আঁই কেন চুরি গরিগিয়ুম, আঁর দ্বারা চুরি তো ন সাজে। আবার মনে মনে আইল, তগ্গই চুরি ন গরিগিয়ুম, অন্তত এক্কানা গরিয়েরে ধরিয়েরে চাইয়ুম। চুরি গরি নইন্যুম বই, এন এক্কা ধরি চাইয়ুম দে। হতম বাদে উডিয়েরে বলে জিনিস এক্কানা এক্কানা আত লাগাই লাগাই চায়, ধরি ধরি চায়, এক্কানা এক্কানা আরাম আরাম লাগে। শতানে ইনর মাইদ্দে মজা দিয়ে দোয়া। হুজিবাতিন নার বিশ-শাহাওয়াত। মজা বস্তুর ফিছদি জাহান্নাম লুকি রইয়ে। ওই আল্লার ওলিত্তুন বলে জিনিস ইন ধত্তে গম গম লাগে, হন্নিন হন্নিন ইতারে ঘরত লাগিবো, এবার এক্কান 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 মনে মনে ফিকির গরে। হতন জিনিস ইন ধরে, আবার তো চুরি কেনে গরিগিয়ুম, এন হই সইত শুই ফরে। আবার উডি ধরে, আবার সইত শুই ফরে। এক ফরজায়ে অইতে অইতে বলে জিনিস যিন যিন ইবাত্তুন লাগিবো ফান লাগে, যেদ্দুর ইবায় ফারিবো, বেগ্গিন এক্কান্দি গরিয়ে। বেগ্গিন এক্কান্দি গরিয়ে গাট্টি বাইন্দি। ওই আল্লার ওলি ডাহাতিকৃত, চুরিকৃত বস্তু যিয়ান যিয়ান ফছন্দ লাগে, গাট্টি বান্দিয়েরে নিজর বুড়া শরীরে ফিডে যেদ্দুর কভার গরে, দরজা খুলি লই আস্তে আস্তে নিজর ঘরত রওনা দিয়ে, নাউজুবিল্লাহ। আস্তে আস্তে যারগই। বুড়া মানুষ বেশি দুঁরিত ফারেন নে? ন ফারে। ফোঁয়াইত্তে অইয়ে, ডাহাইতুন ঘুমত্তুন টান ফাইয়ে, চাই আঁর হুজুররে ডাহা দিয়ে, জিকির আঁরারে কেনগরি গরায় এক্কানা চাই। দেহেদ্দে ঘরত মাইদ্দে নাই, তার দেখান বাথরুমত গেইয়ে ফাল্লাই, বাথরুম খুলি চাই এডেও নাই, একে অফররে ডাহাডাহি গরি, কি বেফার, হুজুরে হনো হষ্ট ফাইল নি? অবুক, হুজুরত্তু হনো মনত দুক্ক আইল নি, আঁরারে ছারি গেলগই কিয়া? ডাহাইতুনে বলে ফরস্ফর হোয়াহুয়ি গইত্তে গইত্তে জিনিস ইন নজর ফরি গিয়ে, দেহেদ্দে জিনিস কিছু আছে, কিছু নাই। তার ফেল দি আঁর হুজুরে তো চুরিকৃত, ডাহাতিকৃত জিনিস ইন লইয়েরে গেলগই দে না। ওই ডাহাইত দল উনে বলে হুজুর যেই ফথদি আইস্যে ফিছনে ধাওয়া গইল্লো, দুঁরি দুঁরি হদ্দুর যাইয়েরে দেহেদ্দে বটগাছ তলা হুজুর। দীর্ঘ ফথ যনর ফর উগ্গা বটগাছ আছিল, বটগাছর নিচে হুজুর বই রইয়ে, গাট্টি আর ন ফারেদ্দে, ইয়ান দি হতন দুঁয়ার, বড় গরি গরি নিয়ে আইস্যে। ডাহাইত দল উন আইয়েরে হুজুররে ধইরগি। ধরিয়েরে হদ্দে, "হুজুর, তোঁয়ারার ডইল্যা ফীর সাবে যদি এ হাম গরে, আঁরা হার আতত যাই বালা অইতাম, হার আতত যাই বায়াত অইতাম, হঅ চাই, এ হাম কিল্লা গইল্যো?" ফীর সাবে কি হয়, "ও আল্লার বন্দা অল, আঁই যেই অফরাধ গইরগি, অফরাধর বিচার আঁই হই ফেলাইর, আঁরে মারি ফেলান দরহার। তবে মারিবার আগে এক্কান হতা তোঁয়ারাত্তুন জাইনতাম চাইর।" ইয়ান কি হইত ফারো নি? আঁই এত বছর যাবত হনদিন চুরি তো বউত দূরর হতা, হনদিন হারাম বস্তু উজু দৃষ্টিও ন ফেলাই, মনে মনেও চুরি গরিবার নিয়ত ন গরি। আজিয়া যেই মাত্র তোঁয়ারার ঘরত গেইয়ি, আঁর মনত মাইদ্যে চুরি গরিবার কল্পনা, আতত মাইদ্যে চুরি গরিবার ভাবনা, এমনকি এক ফর্যায়ে চুরি গরিবার দুঃসাহস এন্ডিল্যা কেনে আইল? নিঃসন্দেহে তোঁয়ারা আঁরে যে হাবার দিয়ো হনঅ ত্রুটি থাইত ফারে। তোঁয়ারা আঁরে মারিবার আগে এক্কানা গরি হঅ চাই, আঁরে হানা দিয়ো দে, রাতিয়া হানা ইন হত্তু দিয়ো? তহন বলে ডাহাইতে অলে হদ্দে, আঁরাত্তুন হারাম টিঁয়া ছাড়া এক ফইসা হালাল উফার্জন নাই। সমস্ত টিঁয়া, সমস্ত আসবাবপত্র বেয়াগ্গিন চুরিকৃত, ডাহাতিকৃত, হারাম বস্তু। অনরে যেই ভাত দিয়ি, তরহারি দিয়ি, অইন্যান্য ফল ফুরুট দিয়ি, বেগ্গিন 100% হারাম। সম্পূর্ণ হারাম দিয়েরে অনরে মেহমানদারি গরি। ওই আল্লার ওলি বলে হদ্দে, বুঝিত ফারগি, বুঝিত ফারগি, আঁর দোষ নয়, তোঁয়ারার দোষ নয়। ওই হারাম বস্তু আঁর ফেডত ঢুইক্কে দে, সাথে সাথে গুনা গরিবার মিক্কা আঁই ধাবিত অইয়ি। چون شکم را پاک داری از حرام، مرد ایماندار باشی والسلام. সম্মানিত হাজিরিন, হালালত মাইদ্যে বরকত, হারামত মাইদ্যে না বরকত। হালাল বস্তু হাইবান বরহত অইবো, হারাম বস্তু হাইবান না বরকত অইবো। আঁরার মা বইন অলর খেদমতত মাইদ্যে গুরা মিক্কা এক্কান হতা হই শেষ গরির। হুজুর, হনো দেরি অর নে? হনো দেরি অর নে? আচ্ছা। আঁরার মা বইন অলর খেদমতত মিক্কা এক্কান আরজি গরির, যিয়ান মা বইন অল শুধু একা ইয়ানর বা প্রয়োজন এন নয়, আঁরার ফুরুষ জাতীয় যারা আছি, আঁরার ফুরুষ অলর লাই দরকার। আঁই যদি হালাল উপার্জন গরি, এই হালালর ক্রিয়া প্রক্রিয়া আঁর সন্তান সন্ততির উঅরত ফরিবো। আবার আঁই যদি হারাম উপার্জন গরি, এই হারাম সন্তান অলরে হাবাই, ইয়ানর ক্রিয়া প্রক্রিয়াও সন্তানর উঅরত ফরিবো। কোরআন শরীফর ফরে পৃথিবীর বুকত সর্বশ্রেষ্ঠ কিতাবর নাম উইন্নন দে ন অনরা? কিতাব ইবার নাম কি দে? বুখারী শরীফ। কিতাব ইবার নাম কি? أصح الكتب بعد كتاب الله الصحيح البخاري. কোরআন শরীফর ফরে পৃথিবীর বুকত সর্ববিশুদ্ধ কিতাবর নাম অইয়্যে দে বুখারী শরীফ। এই বুখারী শরীফ যিবায় লেইক্কে ইবার বাফর বাফ, ইবার বাফর নাম অইয়্যে দে ইসমাইল, ইমাম বুখারীর নাম অইয়্যে দে মুহাম্মদ। বাফ মারা যাইবার আগদি নিজর ফোয়ার ভালোভাবে ফরালেহা গরিবাল্লাই হালাল রুজি রোজগার গরি নিঃসন্দেহ টিঁয়া যুন আছিল উন বলে এক্কানি গরি রাইক্তো। এই টিঁয়া দিয়েরে ফন্না ফরিয়েরে যিবা অইয়্যে ইবার নাম বলে ইমামে বুখারী রহমতুল্লাহি আলাইহি। হালাল টিঁয়ার বরকত, হালাল হাইয়্যে দে ইয়ানর সুফল। আর যদি হারাম হাদে অয়, ইয়ানর কুফল কি অয় হইত ফারন নি? এক স্বামী স্ত্রী বলে সন্তান ধারণ গরিবার আগে ফরস্পর ওয়াদা গরেদ্দে, জামাইয়ে বউঅরে হঅর, বউয়ে জামাইরে হঅর, খবরদার, আঁরা ওয়াজত্তুন নি, আঁরা যদি হারাম হাই, আঁরার গরবত ফোয়া যিবা আইবো, ইবা হারামকুর অইবো। খবরদার, জামাইয়ে বউঅরে হঅদ্দে, তুঁই হনো অবস্থাত হারাম ন হাইবা। বউয়ে জামাইরে হঅদ্দে, ঠিক আছে, আঁই ন হাইয়ুম, তইলে অনেও ন হাইবান। জামাইয়ে বউঅত্তু ওয়াদা লইয়্যে, বউয়ে জামাইত্তুন ওয়াদা লইয়্যে, হনিক্কিয়াই হারাম ন হাইবো। দুনুজনে বলে ওয়াদা ফালন গরিবাল্লাই একেবারে ফুরজুর চেষ্টা চালাইয়্যে, আপ্রাণ চেষ্টা চালাইয়্যে, আপ্রাণ চেষ্টা চালাইয়্যে। আল্লাহ পাকর হুকুম, এই ঘরত মইধ্যে ফুটফুটে উগ্গা বাইচ্চা অইয়্যে। বাইচ্চা ইবার বয়স 7-8 বছর অইয়্যে। 8 বছর বয়সত বাইচ্চা ইবা যেত্তে বাফর ফোয়ারে এন্ডিল্লা সভাত এক্কান মাহফিলত গেইয়্যে, দেহেদ্দে বলে ফোয়া ইবারে লই যাইবার সমত মেদে বরই বিয়ারির বরইর থালিত্তুন বরই উগ্গুয়া লইয়েরে দুমসানি গালত দি ফেলাইয়্যে ফোয়া ইবা। বাফর বলে স্বপ্ন ভাঙি গিয়ে, বাফে হদ্দে, হায়রে কি গইল্লাম, এতদিন ফইয্যন্ত বউ জামাই দুনোজন ওয়াদা গইল্লাম, ফোয়া ভালা অয় ফান, হারাম তো ন হাইলাম, এই ফোয়ায় বরইওয়ালাত্তুন বরই লই হারাম হাইল কেনে? নিঃসন্দেহে আঁর ত্রুটি নাই, বউঅর হনো ত্রুটি আছে। জামাইয়ে বউঅরে যাইয়েরে ধরি গিয়ে, বউ বলে অপলকে স্বীকার গরি ফেলাইয়্যে, অনে গুস্সা ন অইয়ন, আঁর ঘরর লই অনর চাচতো ভাইয়র ঘরর লই যে বরই গাছুয়া আইস্যে, বরই গাছর উগ্গুয়া ঠাইল আইস্যে, সন্তান ফেডত ধারণ গরি, টুকটুকে লাল উগ্গুয়া বরই দেইক্যি দে, আঁই লোভ সামলাইত ন ফারি, এই বরই ইবা হাইলাম, স্বামী গো, আঁরে মাফ গরি দিয়ন, অইত ফারে আঁই উগ্গুয়া চুরি গরি বরই হারাম হাইয়্যি দে, এই হারামর বদতাসির প্রক্রিয়া আঁর সন্তানর উঅরে আইস্যে। এ হতাল্লাই সম্মানিত হাজিরিন, নিজেও হারাম ন হাইয়ুম, সন্তান সন্ততি অলরে হারাম ন হাবাইয়ুম। আল্লাহ পাক রব্বুল ইজ্জতে আঁরা বেগ্গুনরে হালাল মতো চলিবার, হারামত্তুন বাঁচি থাইবার তৌফিক দান গরুক। আমিন। وآخر دعوانا أن الحمد لله رب العالمين.